Channel Dance Troupe as usual rocking performance. Akkineni Nageswara Rao gari cinema loni paatalu okka medley lo kudinchagalama cheppandi. Oka rojantha vesina inka manaki tanivi theeradu. Alage Akkineni Nagarjuna gari cinema loni paatalu entha sepaina vintu enjoy cheyochu. Ippudu Chaitu cinema loni paatalu emmaya chesave 100% love kani ippudu vastunna premam kani anni beautiful songs Chaitu ki raavadam kuda Chaitu adrishtanga bhavistu ivalti Twilight Presents, Premam Audio Launch, and our title sponsors, Bharat Infra Projects, Visakhapatnam, powered by Kalamandir, Kalamandir. Ee nela 25th tarikhna, Visakhapatnam lo, goppa prarambham. The sponsors, mobile handset partner, Cellpoint, Yesmart, Siddhartha Sai Wedding Photography, and alage, Siddhartha and Pragati Group Institutions, Ibrahim Patnam, Siri Lakshmi Sai Constructions Private Limited, Mahagiri Villas and Open Plots at Yadagiri Gutta. Music is on Aditya Music. Ivaale ee karyakramanni meer Ma Music and TV5 lo watch cheyochu. Also on Sitara Entertainment's YouTube channel. Aditya Music vaalla YouTube channel lo kuda ee karyakramanni watch cheyochu. Event is organized by Ayodhya Media in association with Twilight Media Creations. Okay, so Akkineni Nageswara Rao gari paatala medley chusamo. Chaala mandi ninchunnaru, kurcheelu unnai, dayachesi kurchovalsindiga request chestunnamu. All Akkineni fans, andaru daichesi kurchovali. Mari ivalti karyakramamlo Nageswara Rao gari manam smarinchukuntu unnamu vari jayanti sandarbhanga. Every moment, every film Akkineni Nageswara Rao gari presence mana madhyane untundi anedi satyam. Akkineni Nageswara Rao gari chesinatuvanti cinemalu okati rendu kaadu. Prati okka cinema oka aani muchame. Okkokka cinema gurinchi ayana daggar nunchi visheshamainatuvanti shikshanannu kuda entho mandi pondaru. Ayana jeevithaniki taginatuvanti paathalni kuda enno chepparu. Atuvanti Akkineni Nageswara Rao gari gurinchi oka special evi chuddamu. Bharatiya cinemaku 100 ella charitra undi. Andulo 75 samvatsaralu vendi tera meeda natinchina oke okka natudu maa nanna Akkineni Nageswara Rao gari. ప్రపంచ చరిత్రలో నాన్న తప్ప 75 ఏళ్ళు నటించిన నటుడు కేవలం చార్లీ చాప్లిన్ మాత్రమే. అది కూడా నాటకరంగం సినిమా రంగం రెండూ కలిపితే చార్లీ చాప్లిన్ 75 ఏళ్ళు నటించారు. ఆ రెండు రంగాలు కలిపితే నాన్న 80 ఏళ్ళు నటించారు. His entry into cinema was just an accident, not by choice. Aa roju tenallo natakam vesi intiki raavataniki railu kosam Vijayawada station platform pai nilabadi unnaru nana. Atuga Chennapatnam velthunna railo kitiki pakkana koorchuni paper chadukuntunnaru Ghantasala Balaramayya garu. Chadutunna paper kindaku dinchi platform meeda nunchunna nananu chusi cinemalloki teeskochara ayana. Ala anukokunda modalaindi సినిమాల్లో నాన్న జీవితం. బట్ ఎవ్రీథింగ్ హీ డిడ్ లేటర్ వాజ్ బై చాయిస్. హీ హ్యాడ్ అ విజన్ అండ్ అ ప్లాన్ ఫర్ ద ఫ్యూచర్. కీలుగురంతో మొదలుపెట్టి మిథలాజికల్, హిస్టారికల్, ఫోక్లోర్, సోషల్, ఫ్యాంటసీ, కుటుంబ కథా చిత్రాలు, ప్రేమ కథా చిత్రాలు, ఇలా ఆయన చేయిన జానర్ లేదు. శరత్చంద్ర చటర్జీ నవల దేవదాస్ అన్ని భాషల్లో అందరూ చేసిన నానలా ఆ పాత్ర చేసిన వారు లేరని స్వయంగా దిలీప్ కుమార్ గారు నాన్నకి ఉత్తరం రాశారు. నటుడుగా ఆయన్ని శాశ్వతం చేసిన పాత్రలు చాలానే ఉన్నాయి. కాళిదాసు, నీవు మా సీతమ్మను ఎత్తుకొచ్చావు, విప్రనారాయణ, బాటసారి, నా గుండెల్లో నొప్పిగా ఉందమ్మా, డాక్టర్ని పిలిపించమంటావా, వచ్చి ఆయన ఏం చేస్తాడమ్మా, పోతుంది కన్ను మూస్తే. తెనాలి రామకృష్ణ, భక్త తుకారాం, జంతువు చనిపోయినా ఆ కళేబరాన్ని తీసుకువెళ్ళి పూడ్చి పెడతాది, సాటి మనిషి మరణిస్తే దహన సంస్కారాలకు తగ్గుతున్నారా, ఇదేనా మీ సంస్కారం, ఇదేనా మీ సానుభూతి, ఇదేనా మీ భూతదయ. భక్త జయదేవ, అమర శిల్పి జక్కన్న, మగవాళ్ళ బాధలన్నిటికీ ఆడవాళ్లే కారణం, ఆడదాని అంతం మగవాడికి బంధం.
స్త్రీలను నమ్మి మీ జీవితాలు నాశనం చేసుకోకండి. వీళ్ళను చెరనివ్వకండి, చనిపోకండి. మాట నమ్మండి, వెళ్ళండి, వెళ్ళండి. ఇలా చరిత్రలో నిలిచిపోయే పాత్రలు ఎన్నో ఎన్నో. He was known for his subtle expressions and realistic portrayal of characters in the 1960s itself. దొంగతనంగా ఏం రాల, దొరతనంగానే వచ్చాం. పిల్లల్ని చూడడానికి ఇదా మీరు చేసే మర్యాద. పాటకి మాట తప్ప స్టెప్స్ లేని రోజుల్లో తన డాన్స్ మూమెంట్స్ తో ఒక కొత్త ట్రెండ్ క్రియేట్ చేశారు. మూగ మనసు ప్రేమ్ నగర్. ప్రేమ కన్నా మత్తు పదార్థం ఏముంది కనుక, నేనే దేవదాసునైతేనా చచ్చినా తాగనా. ప్రేమాభిషేకం, ఇలా ఎన్నో ప్రేమ కథా చిత్రాలతో ప్రేక్షకుల గుండెల్లో ఒక ప్రత్యేక స్థానం సంపాదించుకున్నాడు. మీరట్లా నవ్వుతుంటే ఎట్లా ఉంటుందో తెలుసా? ఎట్లా ఉంటుంది? సన్నగా ఏణమేదినట్టు, పాలపిట్టలు పలికినట్టు, కోయిల కోన కూ కూ అని కూసినట్టు. మీరట్లా నవ్వితేనే పాడినట్టుంటది. వర్క్ ఇస్ వర్షిప్ అని నమ్మి సినిమాల నిర్మాణం కోసం దేవాలయం అన్నపూర్ణ స్టూడియోస్ నిర్మించారు నాన్న. పరిశ్రమ హైదరాబాద్కి మారటానికి తొలి అడుగు వేసింది ఆయనే. ఇక్కడ వేలాది మందికి ఉపాధి కలిగించేలా తన నిర్మాతలందరినీ హైదరాబాద్కి తరలిరమ్మని కోరింది నాన్న. దక్షిణాది భాషలతో పాటు ఎన్నో హిందీ చిత్రాలు కూడా అన్నపూర్ణ స్టూడియోస్లో చిత్రీకరించబడ్డాయి. సినిమా పరిశ్రమలోకి అడుగు పెట్టాలనుకునే వాళ్ళు ఎక్కడికి వెళ్ళనవసరం లేకుండా ఇక్కడే అన్నపూర్ణ ఇంటర్నేషనల్ స్కూల్ ఆఫ్ ఫిల్మ్ అండ్ మీడియా మొదలుపెట్టిన విజనరీ ఆయనే. కొడుకుతో మనవళ్లతో ఒకేసారి వెండితెర మీద నటించే అరుదైన ఘనత నాన్నకే దక్కింది. వెండితెర మీద తన చివరి శ్వాస వరకు నటిస్తూనే ఉండాలన్న ఆయన కళకి ప్రతిరూపమే 91 ఏళ్ల వయసులో ఆయన నటించిన మనం. ఓయ్ ఓయ్ ఓయ్, ఎవడు ముసలాడా? ఇదిగో, గోల్డ్ ఈజ్ డైమండ్, నాట్ గోల్డ్. రామాపురం అనే చిన్న పల్లెటూరు నుంచి రాష్ట్రపతి భవన్ వరకు చేరి దాదాసాహెబ్ ఫాల్కే అవార్డు అందుకున్న ఆయన సినిమా రంగంలో అత్యున్నత సేవలందించిన వారికి తన పేరు మీద అవార్డు అందజేయాలన్న సంకల్పమే ANR అవార్డు. ఆయన తర్వాత కూడా అది కొనసాగించే బాధ్యత మాత్రమే మాది. స్ఫూర్తి ఎప్పటికీ నాన్నదే. నాన్న, నువ్వే మా స్ఫూర్తివి, నువ్వే మా ఆర్తివి, తెలుగువారి గుండెల్లో శాశ్వతమైన కీర్తిని. ANR లివ్స్ ఆన్.